ีใบสมนัวได้แล้วนี่จองเบาะสายสมนัวมันใบสมได้ทอได้นะเบาะสายสมนัวเต้เมียนทอเต้จองเอาทอเต้หายแล้วเลิกสมนัวมาสู้สั้นนะขยมกะน้าชมูหลกจามมื่นสมนิมนต์หลกโอนเวกเนี่ยปีทอระบาดเนี่ยทมตามเมียนทอไว้คลาสมประอังสมได้ประเทียนพ้องสมเอาเนี่ยทมบานชีพพ้องเนื้อทอนุตาไว้คลาทอเนี่ยทมเนี่ยน้องทอเมียนทอเนี่ยทมเดียนะดังเหนาดังทำเมียนทอเนี่ยทมเหนาเมียนทอกรุบขณีเนี่ยน้องเปรียมหักสัตเมียนทอสมรับเปรียมหักสัตหาทาเตะสับปัดรีจิตทอหรือกะฮาดัดตัวสับปัดรีจิตทออย่างฮาวบานจังนะบ่าวพิซซ่าบ่ไรแต่เตะสะนั้งเตะสะนั้งปลายมอสถัดดอกทอแต่งดอกบ่าวทำไมเยอะอันสมัยตัวสับปัดรีจิตทอแต่เนื้อจิตทอระบาดเปรียมหักสัตเนี่ยกรุบกรองรีสมบันจำในทอสำรับเนี่ยทมทมต่างอ่ะนี่เตียงลูกขู่เจ้าดีกาก็เมียนทอทมดังได้เตียงโลกไม่พุ่มก็ทอทมเตียงโลกไม่คมก็ทอทมเตียงโลกไม่สลับก็ทอทมเตียงโลกไม่ครัวซาก็ทอทมเตียงโลกอาจาก็ทอทมเตียงคณะกรรมการก็ทอทมได้หายเต้าเหยียดยงสมบัยตาไม่แช่เหมือนดลบกเล็กสหเกลียกรมหุ่นโรงจะสับกรุบคือสัตว์มีนทอทมนั่งต่างอ่ะนี่แล้วทอทมอย่างไม่เงียบเนาะกอดซัวใบเวเนี่ยทอทมมาแล้วมาไปเจาะทอทมนั้งจนนัวดำใบสมได้ทอเงียบโยมสดาบให้นายสมนัวปีเตี้ยไปเจาะใบสมนัวนั้งมาแกร่เงียบเนาะไปเจาะมาแกร่นะติดถัดติดจอมบอลในตึงไอ้กีบานสนับพ้องนะเงียบเนาะทอระบ้านเนี่ยทมบะเกิดนกนองปัญหาระบ้าព្រះពុទ្ធដីការបស់ព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងអំពីធម៌នៃអ្នកធំមាន6យ៉ាងទី1គឺខមាប្រែមកថាអត់ទោសគេផងទី2គឺជាកិរិយារំលឹករឿយរឿយទី3គឺឧទ្ធានអ្នកឧស្សាទី4គឺសាងវិភាកៈចែករំលែកទី5គឺតេយាអនិតអសោទី6គឺអិក្ខណាអិក្ខណានេះប្រែមកថាការត្រួតពិនិត្យមើលចាប់ចុងចាប់ដើមធ្វើរបស់អ្នកធំណាស់ញាតិញោមតែអត់ចង់ស្ដាប់ទេហ៎មុខជូរម៉េលងយីអីកំអាលងយអីណាញាតិញោមទៅម៉ោង 8:24 ហ្នឹងតើធ្វើទាំង6យ៉ាងនេះគឺឲ្យឈ្មោះតែធោសម្រាប់អ្នកធំហេតុអាត្មាបញ្ជាក់មិនមែនអ្នកធំចាំបាច់ដល់អ្នកគ្រប់គ្រងប្រទេសចាំបាច់ដល់អភិបាលខេត្តអភិបាលស្រុកលោកមេឃុំលោកមេភូមិអីទេសំបីតែលោកអាចារ្យក៏មានធោនឹងដែរសំបីតែមេគ្រួសារក៏មានធោនឹងដែរសំបីតែសង្គមព្រះចៅអធិការក៏មានធោនឹងព្រះសង្ឃនាយកក៏លោកមានធោនឹងព្រះអនុគុណព្រះមេគុណក៏សត្វតែមានធោដឹកនិយាយរួមឲ្យតែធ្វើអីជាអ្នកធំជាងគេជាអ្នកដឹកនាំនៅក្នុងគ្រួសារក្តីក៏លោកឲ្យមានធម៌នឹងដែរទី1គឺខមាញាតិញោមខមាញាតិញោមច្រើននិយាយហើយខមាតោតែហ្នឹងបានន័យថាអត់តោមិនមែនយើងជាអ្នកធំជាងគេយើងឃើញគេខុសបន្តិចបន្តួចដែលអាចអអន់សពន់ចិត្តបានតែយើងអាចតាមដំណើរចិត្តហ្នឹងយើងអត់ល្អទេពេលខ្លះកំហុសខុសឆ្គងរបស់កូនចៅគឺមិនមែនចង់ឲ្យកើតទេញាតិញោមពេលខ្លះណាការធ្វើខុសហ្នឹងអត់ចង់ឲ្យកើតទេដូចកូនចៅញាតិញោមអញ្ចឹងពេលខ្លះអាខុសពេលខុសហ្នឹងអត់ចង់ឲ្យកើតទេតែវាកើតយើងហ្នឹងពេលខ្លះយើងអាចអធ្យាស្រ័យដែរអត់ធន់ដែរអត់ទោសឲ្យដែរដែលយើងច្រើនសោតពេលយើងសមាទានសិលពេលយើងស្ដាប់ពុទ្ធទេសនាយើងច្រើនសោតតោះឯណាដែលខ្ញុំព្រះករុណាធ្វើឲ្យភ្លៀងភ្លាត់
ហើយក្នុងព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃជាម្ចាស់សូមព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃជាម្ចាស់អត់នៅទោសនោះដល់ខ្ញុំព្រះករុណាផងចេះសូត្រទេញាតិញោមណាចិត្តតែចេះហើយអាហ្នឹងហើយសុំទោសហ្នឹងណាខមាទោសហ្នឹងណាដោយសារអីក្រៃលោកខ្ញុំវាធ្វើខុសយើងអ្នកទទួលណាក៏ត្រូវយកអព្យាស្រ័យនឹងដែរពេលខ្លះខុសចេតនាដែលធ្វើឡើងដោយអចេតនាបង្ករឿងឡើងដោយអចេតនាមិនអាចព្រៀងទុកដោយអាត្មាសំដែងធោះកោកោអញ្ញិតញោមស្ដាប់អញ្ចឹងពាក្យដែលនិយាយទៅមានกระดาษណាអានញាតិញោមបើกระดาษអានសភៅប្រយទៅអត់ឲ្យខុសទេតែពាក្យនិយាយទៅវាអាចមានខុសញាតិញោមជាអ្នកធំលោកម្ចាស់គ្រប់អង្គដែលជាអ្នកធំលើខ្ញុំកណាដែលមានប្រាជ្ញាលើខ្ញុំកណាអាត្មាភាពដែលញាតិញោមចាស់វ័យចាស់ជាអាត្មាញាតិញោមអ្នកស្ដាប់ឲ្យត្រង់ចំណុចដែលខុសខមាឃើញទេគឺអត់ទោសឲ្យផងអញ្ចឹងឲ្យបានលោកច្រើនសំដែងធម៌នោះណាសូមញាតិញោមខន្តីអភ័យអត់ទោសឲ្យរូបខ្ញុំប្រកករណាអាត្មាសំដែងធម៌ផងដែលលឺអត់ញាតិញោមដែលលឺហ្នឹងហើយលោកទេថាអញ្ចឹងប៉ិនយើងអ្នកស្ដាប់មិនសូវគិតលោកខុសបន្តិចថាតែហ្មងលោកមកអញ្ចឹងតែហ្មងចេះតែថាតែហ្មងឃើញហ៎អាហ្នឹងហើយអត់ល្អហើយញាតិញោមអញ្ចឹងយើងអ្នកមានវ័យធំក៏ហៅតែអ្នកធំដែរអ្នកមានវ័យច្រើនញាតិញោមមានវ័យច្រើនដូចជាញោមអាយុ70ញោមអាយុ80ញោមអាយុ60អីអាហ្នឹងហើយយើងមានធរទី1គឺធរសម្រាប់អ្នកធំហ៎អ្នកធំនឹងជានាយកយើងណាជាមេគ្រួសារយើងដែរកូនយើងធ្វើខុសអាត្រង់លក្ខណៈធ្វើខុសបើយើងមិនអត់ទោសចាប់ដើមម៉ាំងទៅចាប់ដើមម៉ោកមកចាប់ដើមផ្ទះទៅចាប់ដើមជីមកអាហ្នឹងគេថាมันមានសុភមង្គលក្នុងរង្វង់ក្រុមគ្រួសារឃើញទេញាតិញោមស្ដាប់បានទេញាតិញោមបានទេបានហើយណាទី1ខមាញាតិញោមទី2ឧទ្ធានៈឧទ្ធានៈហ្នឹងប្រែមកថាឧស្សាហ៍ឧស្សាហ៍ព្យាយាមប្រឹងប្រែងមិនខ្ជិលច្រអូសអ្នកធំមកដែលខ្ជិលទេញាតិញោមសំបីចៅអតិកាហ្នឹងណាបើឡើងចៅអតិកាហើយខ្ជិលក៏អត់កើតដែរជឿតែអញ្ចឹងទេញាតិញោមតែនេះអាត្មានិយាយសង្គមសង្ឃបើឡើងចៅអតិកាខ្ជិលលោកសាមណេរលោកភិក្ខុគេមើលបំណាំអូយមកគ្រូសិគីមិនធ្វើអីផងធ្វើអីមកគ្រូសិគីខ្ជិលអត់ទីអរគ្រូសិគីចាប់ដើមឡើងគ្រូសិគីមកវត្តដែរចូលផងដើរទៅមើលទូទួលអាហ្នឹងគេហៅថាអ្នកធំមិនកើតនេះខ្ញុំមិនចឹងធរអាវិន័យមិននឹងចេះនិយាយធរក៏មិននឹងចេះវិន័យក៏មិននឹងចេះត្រង់ណាវិន័យអាម៉េចក៏មិនចេះត្រង់ណាវិន័យអាម៉េចក៏មិនចេះក្រាលកឋិនចេះតែក្រាមដឹងយ៉ាងម៉េចដឹងអាបាត់ត្រង់ណាដឹងត្រង់ណាឡើងក៏មិនដឹងអាស្អីក៏មិនដឹងអាហ្នឹងមិនមែនអ្នកធំទេញាតិញោមណាអាហ្នឹងគេថាមិនមែនអ្នកដឹកនាំមុខគេទេអ្នកធំគេឡើងមួយមួយគេចេះណាញាតិញោមឥឡូវដូចជាលោកមេភូមិលោកមេឃុំលោកចៅវាយស្រុកលោកចៅវាយខេត្តហ្នឹងបើល្ងងគេមិនឲ្យគាត់ធ្វើទេតោះគាត់ចេះបានគេឲ្យគាត់ធ្វើអ្នកគ្រប់គ្រងក៏ដោយគ្រប់គ្រងក្រុមហ៊ុនបុគ្គលិកសហគ្រាសក៏ដោយបើសិនជាល្ងងមានណាគេឲ្យធ្វើមិនចឹងញាតិញោមបើគេឲ្យធ្វើមានតែជំនាន់3ឆ្នាំ8ខែ20ថ្ងៃជំនាន់ហ្នឹងគេឲ្យអ្នកល្ងងធ្វើកាលណាធ្វើទៅអត់ចេះគិតអីទេញាតិញោមនឹងអ្នកល្ងងណាញាតិញោមអាហ្នឹងហើយបើសិនយើងជាប្រធានគេដោយគ្រួសារយើងជាធំជាងគេក្នុងគ្រួសារឧទាហរណ៍ថាម្ដាយនិងឪពុកជាអ្នកធំជាងគេបើសិនជាម្ដាយឪពុកខ្ជិលកូនចៅចេះដែរញាតិញោមចេះហ៎អត់ទេណាញាតិញោមឆ្លើយឲ្យលឺមកស្វាងល្ងុយបើឆ្លើយមកខ្សឹបខ្សឹបល្ងុយកាន់តែខ្លាំងណាបាទអញ្ចឹងញាតិញោមណាបើម្ដាយខ្ជិលឪពុកខ្ជិលកូនមានលុយណាទៅរៀនមានញាតិញោមមិនអញ្ចឹងឧទាហរណ៍សម័យយើងឥឡូវតាម្ដាយឪពុកអត់ចេះកខឯងហើយយើងគិតថាអូយអញមិនចេះកខអញនៅរស់បានចេះណាស់ហ្នឹងហើយបាច់ទៅរៀនទេល្អដែរញាតិញោមមើលអត់ល្អទេសម័យឥឡូវតាបើសិនជា
ม่เอาเจ๊กอคอไม่เอาเจ๊ไอ้ตังอ้อกอดคอมสู้ดำใบไอ้คนเจ๊กอดดังพีบลำบากบอกกอดเนี่ยพอลำบากบอกไม่บอกเอานะคนโดยสารไม่เอาเจ๊อ่ะซอโดยสารไม่เอาเจ๊ไอ้บ้านไม่เอาลำบากจำคนบ้านละอ้อคนบ้านสำลีอันเปียสะอาดคนบ้านเตี้ยนเอาละอ้อคนบ้านระบอระบอละอ้อละอ้อพระโดยสารเราปกมาได้วิเคราะห์จังคนไหนคอมรีนอันนั้นให้แกเอาทักจีเมนในครัวแสกางเงียกระดอยขนมเตี้ยกราบเตี้ยมันแมนนอมเพลิงขังขนมเตี้ยเจงดูขังกราบเตี้ยนอมเพลิงขังกราบเตี้ยจูลมาขังขนมเตี้ยเงียบยมโยแล้วเพลิงกราบเพลิงขนมนั่งเงียบยมนั่งลอยจาก้าโยแล้วยัยหนอนั่งไงทมาเมรจาก้าเนี่ยจาตีเถอะเป็นจังจังเหยียดโยมนะไปเจี๋ยเหยียดโยมจังอ่ะบ่นอมเพลิงมวยกราวโจขนมครูซาสอกเอปุ่นยัยดำได้ได้ยัยดำปุ่นสอกอ่ะได้แต่โน้ตยัยดำมวยปุ่นขยมนังเชี่ยใส่กันเจอทะลุอย่างนี้อย่างนู้นปุ่นขยมนังกันตะปีเลงบีอย่างนั้นนะปุ่ยปงปุ่นขยมนังเวทเจ้าตึงเจ้าตึงอ่ะปุ่นใจยิ่งแก่ตึงยัยอ่ะได้ขยมมาไงวิกฤตตะปีพักได้จังเตอร์แบบรอซีจังเตอร์อันนั้นอัดเราให้เนียนยมเนาะจังอัดเนียนยมอ่ะอัดมาเป็นตอนเมียนแบบป้นบานเจียท่าจังเต้าเออปั้นใต้บ่อเส้นยี่บ่อการเมียนจังล่างอัดสับเออัดเราเตะมันแม้นจีเนี่ยเมียนท้อจีเนี่ยดักน้อมครัวสาเตะอันนั้นยังยิ่งครัวสาเนียนยมเจ้าอัดอีกาจังได้โดยคณีอัดข้อคณีเตะโลกอาจารย์จังได้จ้าดักน้อมบวชคณะกรรมการจังได้บ่ขณะกรรมการลอยชาชีกลุ่มรู้เกี่ยขนมวัดชาโต้โต้หลบเย่หลบตาโจขนมวัดจังเธอแต้มที่ทำไอ้ดมน้อต่อเลือกกระดมเย็นยอมมันจังนะนั่นบ่ดมน้อต่อเลือกกระดมมันมือดมน้ำขี้บ่ลอยชาโจวัดเต้ากันไมโครปอยปอยต้องลืมตาอ้อยโพสับซาตุกาบานสกบานจำราเนาะหลบเย่ยุ่งเกี่ยไปใจก่อสร้างนี่หลบเย่เย่เธอนี่เธอเนาะเสียบไปจ้าเมียนดำเลยตีจ่าคังตึงคังตึงเนาะปันได้อาตมาท่าจ่าเนี่ยทายจังเด้นนะเนี่ยทูจังไอ้บ่ายจ่าก็ทำเท้าว่าท่าจ่าทำเท้าจ่าล้อเย็นยมนะเออปันแต่บ่ายท่าเกาะไอ้เต้าอับเมียนดาซอฝาบ่าได้เย็นยมมันแม่นชี้นี่ยุ่งเกย์เทเนี่ยเนี่ยมันแม่นชี้ปลอดเทียนในทมเชียงเกย์เทกิมเบอร์ลำน้ำยืนได้เคยวัดมวยหนึ่งวัดมวยเนี่ยเนี่ยวัดคลาประกันคนนี้นะเนี่ยเนี่ยสมัยดาวสมัยแล้วไปเชียงดาวมีนคลาคลาได้ประกันนี่วัดนี่แม่นวัดอันตะวัดนั่นไงวัดนู่บันวัดขยมตะวัดนู่หัดมีนช่างไงเนี่ยเนี่ยปันตาใส่เลยเนี่ยดักนอมวัดหนึ่งได้บ่เธอล้อจานสระรถโจลวัดนั่งแต่บ่เธอมันล้อจานสระรถโจลวัดนุ่งจานสระไม่ใช่เมียนเชิงไหนแต่เนียนยมดังอ่อนจานสระมือบ่ถ้าขนมนั่งล้อจานสระรถโจปล่อยเต๋อให้บ่ถ้าขนมนั่งกระจานสระรถโจลวัดนุ่งอ่ะเห็นไงให้บ่การนารถเจงหายกับเปียเวียมสวัดให้สวัดอยู่เต๋ออัดยืงอัดเมียนทอสมแอบในยุ่งทมนั่งพังนั่งรถตายไปบ้านั่งตีปีนะเนี่ยโยมดังจำนวนพ่องอ่ะมาตีได้จำนวนตีปีไอ้จำจับจำนวนตีผมมวยนั่งสู้แต่ว่าไอ้คลาตีปีอดทานเนี่ยนะเนี่ยโยมอดทานเนี่ยนั่งคือเชียร์ยิมอุซาเชียร์ยิมนะเนี่ยโยมจำนายตีใบเชียร์แกริยะเนี่ยรถเล็กเรื่อยเรื่อยเชียร์แกริยะเนี่ยโยมเนี่ยระลึกรื้อยรื้อยตีใบเนี่ยระลึกไม่รื้อยรื้อยแมนเอาสมัยเนี่ยตึ้งเนี่ยเมาแมนเอาเจ๊จ่ายจะแก้คลิปเนี่ยได้นะครับเนี่ยระลึกรื้อยรื้อยแมนเนี่ยนักเนี่ยอันอะไรได้นะเนี่ยเดี๋ยวแบบเนี่ยเจ้าเนี่ยอันอะไรได้เคยเนี่ยเนี่ยก่อนน่ะจ่ายจะแก้ปั๊กเฮวอพองจ่ายจะแก้ปั๊กวอพองอันนั้นบัคเนียก้อนใบได้บัคโลกใบนั่งวอปอแต่นั่งไงทับเนี่ยได้นั่งมันแมทเนี่ยระลึกขี้ชี้แก่หรือแย่ได้เนี่ยเนาะมันแมทเนี่ยระลึกบ่อยเรื่อยเรื่อยได้เนี่ยเนาะนะเนี่ยระลึกบ่อยเรื่อยเรื่อยสเตะบ่อยเยอะเนี่ยเนาะแม่แล้วบางอับเนี่ยระลึกไอ้เรื่อยเรื่อย
ปุถีอานุสตติธรรมีอานุสตติสังคีอานุสตติสีลานุสตติจักขีอานุสตติไอ้เด็ดเทวีอานุสตติอุปสัมมาอานุสตติมรณานุสตติกายกตานุสตติอ๋อฮะเนาะอนาปานุสตติน้องไงเมตตาก็อะไรเมตตาการาเซนะสติตอบย่างเหยียดโยมนะเจโซตัดอันนั้นเจเนอเหยียดโยมอินมาชลายเมากรันแต่ชลายแบบมัดเมามีแต่ทุนไอ้บาดมาตีหรือโหแต่ไอ้นั่งนะเหยียดโยมเจโซตัดปุถีนุสติปุถีนุสติหรือลักไอ้ลักเรื่อยเรื่อยไอ้เก๋อัตเตขาวหายเอาโซนายแม่นปทีระสติระลึกประสังเออัตเตอัตเอาเตาเตปทีระสติระลึกประปดอัตเมียนดาประสังเออัตตอนดาประสังเอทอมเมียนระสติระลึกเตรมแต่ทอเตประสังเทระสติมาระลึกดาประสังจังนะเจตรายทองติดโซ่รอไงเจ้าไปซัวไม่ยัยลือสติสติซัวมันไม่ยัยสติไปทำไมอันดังตัวซัวโลกะกระดาติดถ่ายจังตื่นนะอัตเตียนยอมจำเจตังออกนี่นะเนียนยอมอันนั้นให้รักรักรอลักเรื่อยเรื่อยเนียนยอมนะรอลักเรื่อยเรื่อยชีวิตเสด็จติดรอลักถ่ายตาขยมชีใส่ลำแจ้งไงตาขยมชีไวกาณาเคยแต่ตาขยมชีไว้คลายใจเย็นโยมตาขยมชีสังหรือกับขยมชีเครียบีตาขยมชีเนี่ยทอมหรือกับขยมชีเนี่ยตัวตาขยมชีเนี่ยแปรหรือกับขยมชีมนุษย์หลงงงบาสันเนี่ยขยมเนี่ยหลงงงเทอตามหรือบีบเนี่ยหลงงงบาขยมเทอชีเนี่ยแปรเทอตามหรือบีบเนี่ยแปรมีนทอไว้คลายบ่ขย่มชีประสังเพื่อตามระเบียบประสังเมียนทอไว้คลาส